చెన్నైలో ఉన్న మ్యాంగో ఫారెస్ట్కి వచ్చేసాను. చూడండి అయితే భలే ఉంది, అసలుకి చాలా నచ్చింది నాకు. అసలుకి ఫస్ట్ టైం అనమాట ఇట్లా బోట్ డ్రైవింగ్ చేయడం. థ్యాంక్ యూ. లైక్ జాకెట్ తీసుకున్నాను, బోట్ ఎక్కుతున్నాను అనమాట. ఏంటి నాకు భయం వేస్తుంది అనమాట. అది ఊగుతుందన్నమాట. దానికి ఎక్కుతున్నాను ఇప్పుడే, చూస్తున్నారు కదా, ఎక్కుతున్నాను ఇప్పుడే. అది ఊగుతుంది నేను ఎక్కేటప్పుడు. ఇంకా నాకు చాలా భయం వేసింది. వెళ్తున్నాము మ్యాంగో ఫారెస్ట్కి. ఇంకా అందరూ వచ్చారు, బాగుంది. ఇంకా నాకు చాలా నచ్చింది. వచ్చేసి వాటర్ అన్నమాట, చాలా బాగున్నాయి. నాకైతే ఫస్ట్ టైం అన్నమాట బోట్ ఎక్కి వెళ్ళడం. అది మొత్తం తీసుకెళ్ళారు, నాకు చాలా నచ్చింది అన్నమాట. అది సంగతి. ఏం చేస్తున్నారు మీరు, బాగున్నారా? అది అన్నమాట. ఇంకా ఏం చెయ్యాలి అర్థం కాలేదు. అవి వచ్చేసి అవి నీళ్ళల్లో పెరిగాయి అన్నమాట. నీళ్ళల్లో పెరిగిన చెట్లు అవి చాలా బాగున్నాయి. నాకైతే అది మిడిల్లో ఎక్కడంటే అక్కడ ఉన్నాయన్నమాట ఆ చెట్లు. ఇంకా నాకు చాలా నచ్చాయి ఆ చెట్లు. ఇంకా కోసుకుందాం అనుకున్నాను. కోసుకుంటే వాళ్ళు తిడతారు కదా అనేసి నేను గమ్ముకున్నాను. అదిగోండి బోట్లో వెళ్తున్నాను, చాలా బాగుంది అసలుకి. ఇంకా వెళ్ళాలి అనిపిస్తుంది నాకైతే. అదిగోండి, అది వచ్చేసి ట్రీస్ అన్నమాట. అవి వాటర్లో పెరిగిన ట్రీస్ అంట. నాకు చాలా నచ్చాయి ఆ వాటర్లో పెరిగిన ట్రీస్ అంటే. ఇంకేం చేయాలో అర్థం కాలేదు. అదిగోండి కోస్తున్నాను. ఇంకేం చేయబుద్ది. లోపల అది గుహ లాగుందైతే అది అన్నమాట. గుహ లాగుండేసరికి నాకు చాలా భయం వేసింది. ఇంకా ఏం చేయాలి అది చూసి చూడండి, అక్కడ అవి సందుల్లాగా కనిపిస్తున్నాయి కదా, అవి వచ్చేసి అదిగోండి ఇప్పుడు వస్తున్నాయి కదా సందులు, అవి వచ్చేసి అక్కడ ఉంటాయి. దాంట్లో చాలా వెరైటీస్ పక్షులు ఇంకా అన్నీ ఉన్నాయన్నమాట. స్నేక్స్ కూడా కనిపించాయి మాకైతే. ఇంకా నేను భయపడిపోయాను, నాకేం చేయబుద్ధి కాలేదు. ఇంకా నాకు బోర్ కొట్టిన బోట్ డ్రైవింగ్లో. ఇంక వెళ్తుంటే నాకు అక్కడ చేపలు పడుతున్నారు. ఇంకా టర్న్ అయిపోయి వెళ్తుంటే ఆయన ఉంటాడు కదా బోట్ డ్రైవింగ్ చేసే ఆయన అన్నాడు, అదే మిడిల్లో ఉంది కదా అది తిప్పుకొని వస్తాను అని చెప్పాడు. మేము సరే అంటున్నాము. చేపలు అయితే నేను కింద పెట్టాను, కొరికేసాయి అన్నమాట. నాకు చాలా భయం వేసింది. అయినా నేను ఆడుకుంటున్నా చేయి పెట్టి మరి. చూస్తున్నారా? ఇంకా ఆకలేస్తుంది అనేసి తాగుతున్నాను జ్యూస్. బోట్ జర్నీ అయిపోయింది, చాలా బాగుంది. నాకు ఇంట్రెస్టింగ్గా మళ్ళీ వెళ్ళాలనిపిస్తుంది. థ్యాంక్ యూ.